Maji Mantri Bandaru Satyanarayana Murthy Aswasthataku Gurayyaru. Ninna Ratri Nunchi Polisula Nirbandhamlo Unna Bandaru Gajuvakaloni Private Aspatriki Kutumba Sabhyulu Phone Cheyadamto Ambulance Vachindi. Ambulance Lo Bandarunu Taralistundaga Polisulu Addukunnaru. Polisula Teerupai TDP Nethalu Agraham Vyaktam Chesaru. Attu Polisula Teerupai Bandaru Satyanarayana Satyamani Unnata Adhikarulaku Phiryadu Chesaru. Maji Mantri Bandaru Satyanarayana Murthy Aswasthataku Gurayyaru. Ninna Ratri Nunchi Polisula Nirbandhamlo Unnaru Bandaru Gajuvakaloni Private Aspatriki Kutumba Sabhyulu Phone Cheyadamto Ambulance Vachindi. Ambulance Lo Bandarunu Taralistundaga Polisulu Addukunnaru. Polisula Teerupai TDP Nethalu Agraham Vyaktam Chesaru. Attu Polisula Teerupai Bandaru Satyanarayana Satyamani Unnata Adhikarulaku Phiryadu Chesaru. Maji Mantri Bandaru Satyanarayana Murthy Aswasthataku Gurayyaru. Ninna Ratri Nunchi Polisula Nirbandhamlo Unnaru Bandaru Gajuvakaloni Private Aspatriki Kutumba Sabhyulu Phone Cheyadamto Ambulance Vachindi. Ambulance Lo Bandarunu Taralistundaga Polisulu Addukunnaru. Polisula Teerupai TDP Nethalu Agraham Vyaktam Chesaru. Attu Polisula Teerupai Bandaru Satyanarayana Satyamani Unnata Adhikarulaku Phiryadu Chesaru. Ika ide vishayaniki sambandhinchi marinta samacharanni maa correspondent Ramakrishna live lo andistaru. Ramakrishna. Priyanka, manu ee roju Anakapalli jillalo unna Maji Mantri Telugudesam Party Senior Neta Bandaru Satyanarayana Murthy Intu Mundu Unnamu. Ninnattu Nunchi Kuda Intu Daggariki Polisulu Sumaru 200 Mandi Varaku Kuda Vacharu. Ikkade Unnaru Police Bandobastu Erpatu Chestunnaru. Ippudu Varakaithe Etuvanti Notice Lu Ivvatam Ledani Telisindi. Alage Bandaru Satyanarayana Murthy Kalavadaniki Chala Mandi TDP Netalu Gani Sthanika Prajalu Gani Vachina Kuda Varini Kuda Evarini Kalavaniyatledu. Aithe Kodisepatu Kindate Atanu BP Sugar Levels Kuda Perigayi Ambulance Kuda Vachindi Manu Visual Lo Kuda Chudochu. Ambulance Kuda Vachindi. Ambulance గుడాను లోపలికి వెళ్దామని ప్రయత్నిస్తూ అడ్డుకున్నారు పోలీసులు. ఇక్కడ చాలా మంది ఉన్నారు. అంబులెన్స్ ని కూడా లోపలికి వెళ్ళనివ్వకుండా అడ్డుకున్నారు. దీనిపై తెలుగుదేశం పార్టీ నేతలకి పోలీసుల మధ్య వాగ్వాదం కూడా జరిగింది. ఇదే అంశంపై మనతో మాట్లాడడానికి తెలుగుదేశం పార్టీ సీనియర్ నేత మాజీ ఎమ్మెల్యే గండిబాబుజీ గారు ఉన్నారు. సార్, అసలు ఇప్పుడు బండారు సత్యనారాయణ మూర్తి ఆరోగ్య పరిస్థితి ఎలా ఉంది చెప్పండి. సార్, మేము లోపలికి వెళ్ళి ఒక డాక్టర్ గారిని తీసుకొచ్చాం. ఆయన ఆరోగ్య పరిస్థితి ఆందోళనగా ఉందని చెప్పి చెక్ చేస్తే బీపీ 250-230 దాకా పెరిగిపోయింది. షుగర్ కూడా పెరిగిపోతుంది. ఎందుకైనా మంచిదని చెప్పి అంబులెన్స్ తెప్పించి మనం రెడీగా ఉంచుకుంటే, ఒక డాక్టర్ని అంబులెన్స్ని రెడీగా ఉంచుకుంటే బెటర్ కదా. ఒకవేళ మరీ పరిస్థితి చేదాటిపోతే అంబులెన్స్ ద్వారా ట్రీట్మెంట్ ఇవ్వచ్చని ఒక ఆలోచనతో అంబులెన్స్ తెప్పించామండి. అంబులెన్స్ పంపించమంటే పంపించరే. పోలీస్ యాక్ట్ 30 అంటాడు ఆడవడండి. మా ప్రైవేట్ స్థలంలో యాక్ట్ 30 పెట్టడానికి పోలీసుకే రైట్ లేదు కాంపౌండర్ రావడానికి. అసలు మా వాళ్ళు ఎరియాదోలు కాబట్టి పొద్దున్న నుంచి అక్కడ కాపలా పెట్టించాలి ఇంట్లోని. గేట్ బయట ఉండాలి రోడ్డు మీద. ఎవడండి వాళ్ళ స్థలం? ఇదేమైనా పోలీస్ స్టేషన్ స్థలం? ఇదేమైనా ఆయన్ని తీసుకెళ్లాలంటే 10 సంవత్సరాలు లేకపోతే 8 సంవత్సరాలు 7 సంవత్సరాలు దాటి ఉన్న శిక్షలు ఉండాలి. ఇవాళ పెట్టిన శిక్షలు ఏంటో తెలుసా? శిక్షలు వాళ్ళు పెట్టినవి
క్రైమ్ నెంబర్ 354/2023 సెక్షన్ చేంజ్ తెలుసా 354 504 505 506 509 విత్ రెడ్ విత్ ఐటి 60 అని పెట్టారు ఇవన్నీ కూడా 2 సంవత్సరాలు 3 సంవత్సరాలు ఒకే ఒకటి 354 5 సంవత్సరాలు ఉంది 5 సంవత్సరాలు అంటే సుప్రీం కోర్టు గైడ్లైన్స్ హైకోర్టు గైడ్లైన్స్ ఎన్నో జడ్జిమెంట్స్ ఉన్నాయి ఎన్నోసార్లు సుప్రీం కోర్టు కూడా చెప్పింది మీరు 7 ఇంచ్ లోపు అయితే 41 నోటీస్ ఇచ్చి మీ టైంలో ఎంక్వైరీ చేసుకొని ఇఫ్ ఇట్ ఈస్ దెన్ సీరియస్ యూ క్యాన్ టేక్ ఇన్ టు కస్టడీ అంతేగాని నువ్వు దొరికిన వెంటనే అరెస్ట్ చేయడానికి సెక్షన్లో ఎక్కడ కూడా ఆధారాలు లేవు వాళ్ళకి రైట్ లేదు పోలీస్కి కానీ కేవలం ఏమిటంటే ఒక ఒక భయం ఇక్కడ కూడా ఒక భయం సృష్టించాలని ఈ విశాఖ జిల్లాలో మేము ఎక్కడ కావాలంటే ఎవరిని పడితే ఆయన అరెస్ట్ చేయొచ్చనే ఉద్దేశంతో ఏది పడితే చేయొచ్చని పోలీస్ శాఖ అనుకుంటుంది ఇది చాలా తప్పు దేనికైనా ఒక అంతం ఉంటుంది ఇప్పుడు మేము అడిగాం మేము సమాధానం చెప్పాలి కదా పోలీసులు అన్నిటికీ లా మాట్లాడతారు సెక్షన్ నోటీస్ ఏమైనా ఇచ్చారండి ఏ నోటీస్ బొంగు నోటీస్ లేదు నోటీస్ ఇవ్వాలంటే రావాలి కదా అసలు ఈ పోలీసు సంబంధం లేదండి ఎఫ్ఐఆర్ ఎక్కడైంది గుంటూరు డిస్టిక్ లో అయింది వాళ్ళు రావాలి వాళ్ళు వచ్చినప్పుడు ఎస్టీఎన్స్ అడిగితే వీళ్ళు వెనకాల ఉండాలి తప్పితే ముందు వచ్చి వీళ్ళు యాక్షన్ చేయడానికి లేదు ఇక్కడ వీళ్ళు ఆదికి ముందు పిల్లోడి కన్నా ముందు ఎవడో వచ్చి డప్పులు వాయిస్తాడని అలా ఉంది వీళ్ళ డప్పులు నేను చెప్పేది ఏంటంటే చట్ట ప్రకారము మీరు చర్య తీసుకోవాలంటే ఈ సెక్షన్లు అన్ని కూడా చిన్న సెక్షన్లు మీరు 41 నోటీస్ ఇచ్చి ఎంక్వైరీ చేసి అరెస్ట్ చేసుకోండి మీతో ఇంతకు ముందు మీతో మీరును అదే తెలుగుదేశం పార్టీ నేతలు పోలీసుల మగ్గ ఎందుకు వాగ్వాదం జరిగింది వ్యాన్ పంపించమంటున్నాం ఏది అంబులెన్స్ అంబులెన్స్ పంపించండి దానిలో ట్రీట్మెంట్ కనీసం చెక్ చేస్తారు ఆయన బాగోలేకపోతే ఏదైనా జరిగిందనుకోండి ఎవరు బాధ్యత పడతాడు అందుకని వ్యాన్ పంపించమని అరుగు చేస్తున్నాం మేము అంతకంటే వేరే అరుగు చేయలే వదలమని మేము పైకి మాట్లాడతామండి పైకి మాట్లాడతాం ఎంతసేపు పైకి మాట్లాడతారు మేము గంట నుంచి మాట్లాడుతుంటే పైకే మాట్లాడతామని చెప్తారు మరి పైకి ఎవడు చెప్తున్నాడు ఎవడు మాట వింటున్నారో ఈ డీఎస్పీలు ఎందుకుంటారో వీళ్ళకి చేతగాని డీఎస్పీలో మరి పోలీస్ వ్యవస్థ ఎలాగుందో మరి వీళ్ళకి సజ్జల రామకృష్ణారెడ్డి నుంచి అక్కడి నుంచి ఫోన్ రావాలేమో వాళ్ళు వదలమంటే వదులుతారు వాళ్ళు పంపించమంటే పంపిస్తారు లేకపోతే లేనట్టు ఉంది పరిస్థితి మేము అనేది ఏంటంటే చట్టం మీకు